어디서든 간편하게 목 관리가 필요할 때 꺼내 먹으면 좋더라고요. 미세먼지가 심한 날 몽스 프로폴리스 먹으니 너무 상쾌해요. 운전하면서 수시로 먹는 사탕이에요. 대치동 강사 필수템이라니 역시 이유가 있는 듯. 뚜껑을 닫아둘 수 있으니 먼지 들어갈 일이 없겠습니다. 작은 사이즈라 부담 없고 목이 칼칼할 때 하나씩 먹고 있습니다. 언제 어디서나 먹기 편하고 포장지 소리도 안 나서 최고예요. 미세먼지 목 관리는 몽스 프로폴리스 고함량으로 기분 좋은 상쾌함을 느껴보세요.